벌려 벌려. 야, 반드시 와 이렇게 쪼대대. 이렇게 반드시 와갖고 가운데 한번 칼로 찔러야지. 이렇게? 응. 안 되네. 그냥 밑으로 젖으면 가, 내일까지. 아유, 많이 조금 좋아해. 원래 내가 혼질게. 왜이 귀한거 하지? 안녕하십니까. 먹두리 백성환입니다. 동생 백성렬입니다. 자, 오늘은 국수예요, 국수. 오래간만에 또 국수를 이렇게 고기도 만들어봤는데, 고기 근데 고기를 또 이렇게 구워봤습니다. 근데 요즘 그 뭐야 철이 철이니만큼 국수도 좀 많이 땡기고 여러 가지가 많이 땡깁니다 오늘. 아, 오이 소백이, 김치, 이 뭐야 총각무, 열무김치, 파김치, 그 다음에 그 고추장, 그 다음에 마늘 좀 찍어서 먹으려고 하고, 간장, 또 간장을 또 이렇게 만들었고. 자, 형. 여기다 퍼봐. 여기다 퍼갖고, 나는 고기를 자를 테니 너는 국물을 퍼라. 아, 뜨거, 아, 뜨거. 일단 배가 고프니까 국수를 하나 넣어서 간장을 한 스푼 더 좀 꽤 봐. 간장은 봐, 간을 보고 먹어야지. 어. 그래도 간 보고 먹어라. 나는 딸딸이가 좀. 어? 이거 넣어야지. 고명. 내 고명 좀 했고. 계란, 고명. 계란 국물인데. 아, 그래도 고명. 오이. 오이. 됐어요, 형.
나도 오이 좀 넣고 고명 좀 넣고 됐어. 하여간 계란을 넣어가지고 나도 열무국수를 한번 먹어볼까. 열무국수가 아니고 배추도 들었네. 쬐깐 배추. 고기 꼬나? 고기 간이 제대로 배였네. 이 나마젓가락은 콕시가 질질 흘러버리네. 이제 마늘종이 그때 뽑을 때, 처음 뽑을 때는 연했는데 지금도 연해나? 좀 뻗어졌다. 매워지고. 참기름을 넣나? 들기름인가? 기름을 넣는데? 파지가 씌어버리네. 맛있죠? 거기서 간이 딱 뺐지? 야, 몇 개 안 되네. 큰일 났네. 다 먹어버리면 안 되는데.
국물 좀만 줘봐요, 또. 좀만 줘, 좀만. 국물만 줘. 한 번만 더. 한 번 주면 정 없은 게 또. 고기도 자주 먹으면 근데 어쩌다 한 번씩 국수에다 이렇게 썰어 먹으니까 맛있네. 간장을 넣어버렸더니 딱 한 입에 그럼 너 간장 넣냐 안 넣냐? 넣었어. 그게 맛있지, 형. 맛있는 부위다 이건. 그걸 어떻게 알아? 난 고기 부위를 이렇게 딱 있어도 특정 부위가 있어. 먹어보면 식감 그게 딱 들려. 고기가 갈라지는 부위가 있어. 딱 칼을 안 대도. 그만 먹어야지 또 더 먹어버리면 어떡해요. 응? 아이고 큰일 났구만 이거. 형 고마워. 응? 고마워. 아니 삼촌하고 승부 온다고 그래. 이놈만 먹어야지. 하나 더 먹어야죠. 피디님 하나밖에 안 먹어. 피디 하나밖에 안 먹어? 고기서 한 번씩은 봐야 돼, 봐라.
그냥 좀 넣어. 그냥. 아, 오동나무 꽃 폈네. 팔뚝도 있어요. 옛날에 했어요. 엄마요. 다 먹었어요 거의. 응? 거의 다 먹어. 후추를 다 먹어? 예. 네. 다섯 개 남았어. 에? 빨리 오세요 삼촌. 아 끝났어. 어디서 뭐 먹어봐. 이거 좀 걸릴 있어 가지고 얘기한 게. 아니 퍼져요. 먹어 그냥. 아 그러면 거문에. 아니 그 같이 이갖고 왔어요. 빨리 와요 숙무랑. 예. 네. 응? 집이 집 더 남은 거 갖고 왔다. 아 피디 피디 먹어야 돼. 응? 야구 나오고 일곱 개를 먹어버린 게로. 그래. 원래 두 개, 세 개, 해갖고 다섯 개. 그러면 살로를 안 가. 이 살로 가면 안 돼, 임마. 너무 가네. 이거 무슨 깨끗하더니? 수박하고 더러운데. 여기가, 여기다 이봐. 그냥 아무것도 못 넣게 그냥 막 이런 거 심어버렸구만. 어. 깨끗해서 좋네. 차도 못 빌게요. 응? 차도 못 빌게요. 그게. 그게. 아, 주차장을 쓰면 냉지놓아야지. 그게. 왜 이렇게요? 일부러 그러는 것인지, 어떤 것인지. 일부러, 일부러가 아니고, 이제, 이렇게, 다, 거기. 동네, 동네를 깨끗하게 하려고. 화단 만드는 거, 화단. 주차장이 손가락 안에 들어가, 1등. 삼촌 몇 명 왔어 엄마? 삼촌 몇 명 와? 숙모랑 아이 다 먹었네. 큰일 난 것 봐. 응, 인사요. 자 오늘은 이 화창한 날씨에 아침에 국수 삶아가지고 이렇게 동생하고 또 맛있게 먹었습니다. 이것은 조금 남았는데 그
삼촌하고 숙모가 오늘 또 먹두리 음식 또 먹어보고 싶다고 그래가지고, 예. 집에서 또 쌈나 모르겠네요. 아무튼 동생하고 국수 오늘도 맛있게 잘 먹었습니다. 감사합니다. 항상 행복하십시오. 부자 되시고 살아갑니다. 잘 먹었습니다.